วันที่ 12 เนาะ ก็สิมีการบวชอีกสองคน ผู้ใดอยากร่วมเป็นเจ้าภาพบวชก็ร่วมมา คนบวชเองมีอานิสงส์ ถ้าบ่ทันได้เข้านิพพาน เวียนว่ายตายเกิดในพุทธศาสนา 60 กัป เกิดในสถานที่ที่บ่อึดบ่อยาก ผู้เป็นเจ้าภาพบวชพระ ผู้เป็นเจ้าภาพบวชพระ 15 เมื่อบวชดูๆ มันก็ได้หลายกว่าผู้บวชเองตั๊วเนาะ เป็นเจ้าภาพดูเข้า ผู้ดูเข้า เอาพุทธ ชุดนี้ก็ 15 ชุดนี้ก็ 15 15 15 ไปเรื่อยเลยครับ สำหรับเณร ผู้อานิสงส์ 15 จังซี้ ผู้เป็นเจ้าภาพห้าจังซี้นะ เอาทั้งพระทั้งเณรโลด ก็ได้เวียนว่ายตายเกิดอยู่ในพุทธศาสนา ประเทศใดเมืองใดที่มีพุทธศาสนา และก็มีผู้ฝึกหัดปฏิบัติตนเองเป็นอยู่โดยตามความเป็นจริง มรรคมีองค์แปด มีทิฏฐิปัตตะ มีความเห็นตามความเป็นจริง บรรลุหรือตรัสรู้ซึ่งอริยสัจสี่ ปฏิจจสมุปบาทนะ เรียกว่ามีพระอริยะเจ้า โสดา สกิทาคา อนาคา จนถึงแก่อรหันตผล ประเทศนั้นๆ สิปลอดภัยจากสารพัดภัยต่างๆ นะ แม่นมีอยู่ก็บ่หลาย นิดๆ หน่อยๆ นะ คือประเทศไทยเฮาตอนนี้แหละ เรียกว่าถ้าน้ำท่วมก็ท่วมบ่หนัก ถึงกับว่ามีเสียชีวิตอีกมากมายคือเขา ถ้าแผ่นดินถล่มก็นิดๆ หน่อยๆ บ่ได้ถึงกับว่าตายหลายๆ แผ่นดินถล่ม ไฟไหม้รุนแรง หรือพายุ พายุกับฝนนี่มานำกัน จังซี้ก็บ่เกิดมาก เพราะว่ากำลังแห่งพระอริยะเจ้านะ นั่นแหละ กำลังของพระอริยะเจ้าเพิ่นซ่อยได้อยู่ บางองค์เพิ่นก็มีอภิญญาสมาบัติต่างๆ ก็สามารถที่สิปกป้องได้นะ นั่นแหละ หลายคนบ่เข้าใจหม่องนี้ดอก บ่ได้เข้าถึงหม่องนี้ดอก บางคนก็แย้งว่าจังซั่นจังซี้ ต้องไม่ให้มีเลยว่าซั่น มันก็มาบวชเอาล่ะ มันก็มาเฮ็ดเอาให้มันมีซั่นติเนาะ ซั่นแหล้ว ก็แต่บวชยังบวชบ่ได้นะ เฮาบวชอยู่แล้ว เฮาว่าภาษาบวชมันสิยากหยัง แม่นบ่ซั่น ของเฮาอยู่แล้ว เฮาอยู่จังซี่อยู่แล้ว ภาษาบวช บาดนี้สำหรับอันพวกที่บ่บวช โอ้ย ปานว่าดึงงัวดึงควายเข้าโรงฆ่าสัตว์คักๆ แล้วเนาะ ของเฮาอยู่จังซี่อยู่แล้ว โอ้ย ภาษาบวชมันยากหยัง แต่ว่าคนที่บ่บวชจะมาเว้าเด้ แม่นบ่ล่ะ คนที่บ่บวชยังเว้าเด้ ภาษาบวช มึงคือบ่บวชซั่น แต่ว่ากูมันบวชอยู่แล้ว กูเว้าได้เด้ หั้นนะ แม่นบ่ เอาแม่ แต่ว่ามันง่าย มันก็เต็มวัดแล้วตั๊วปานนี้เนาะ กูเห็นแต่เต็มคุกตั๊ว เฮาเว้าได้เด้ เฮาบวชอยู่แล้วแหม ภาษาบวชสิยากหยังอยู่แล้ว แต่ว่าพวกบ่บวช ภาษาบวช มึงคือบ่บวช นี่ ย้อนคืนหาตัวเองนะ ประเทศเฮามันเป็นแผ่นดินธรรม แผ่นดินแห่งอริยสัจ แผ่นดินที่มีพระพุทธเจ้า พระโพธิสัตว์มาบำเพ็ญเพียรหลาย ก็อาศัยกำลังแห่งฌานสมาบัติของเพิ่นแน่ มีการสวดมนต์ภาวนา มีการทำบุญทำทานและอุทิศผลบุญทานอย่างต่างๆ เด้ นี่แหละมันก็ปกป้องแบบนี้ หมู่เทพเทวดาทั้งหลายมันก็มีอยู่ บ่จำเป็นต้องเอิ้นเขามารักษา เขาก็รักษาเองดอก เห็นบ่ซั่น นั่นแหละ เป็นสถานที่ของอริยะเจ้าทั้งหลาย คือพวกเฮาฟังธรรมอยู่เดี๋ยวนี้แหละ บ่ได้ไปเอิ้นไผมาเด้ล่ะ คนก็ยังมาอยู่เนาะ แล้วก็บ่ได้ไปเอิ้นเทวดาอินทร์พรหมมาเด้ล่ะ เขาก็ยังมา แนวตาบ่เห็นก็ พวกบ่มีตามันก็บ่เห็นแล้ว แม่นบ่ซั่น ซั่นก็พวกตาสั้นเดียว และประเทศใด สถานที่ใด ที่มีการฝึกหัดปฏิบัติ ทำตามคำสอนพระพุทธเจ้า แล้วก็มีพระอริยะเจ้าได้เกิดขึ้นในประเทศนั้นๆ สถานที่นั้นๆ ประเทศนั้นจะพ้นภัยจากสงคราม พ้นภัยจากสัตถันตรภัย พ้นจากอุทกภัย และอสุนิบาตภัย ตลอดทั้งวาตภัย หมายถึงลมใหญ่หมู่นี้ มันบ่ได้แฮง เห็นบ่ บอกพายุว่าสิเข้าเฮาเท่าใดมื้อ มันก็ยังอวยหนีไปทางอื่นได้ แม่นบ่ซั่น เพราะว่าสถานที่ที่มันอวยออกไป มันบ่มีคุณธรรมพอสิไปปกปักรักษาอิหยังได้เด้ แม่นบ่ล่ะ ซั่นแล้วมันยังปีนขึ้นหนีได้ภายในวันเดียวซ้ำ คิดเล่นๆ มันก็ไปดอกภาษาส่ำนั้นเนาะ ซั่นแล้ว เป็นภัยแผ่นดินถล่มจั่งซี้ก็บ่ได้มีอิหยังหนักหนา แผ่นดินถล่ม แผ่นดินไหว เพราะทุกคนก็มีจิตใต้สำนึกอันเป็นเมตตา เป็นอภัยให้กันอยู่ ซ่อยเหลือพึ่งพาซึ่งกันและกันได้ นั่นแหละคุณธรรมตัวนี้เป็นเครื่องปกป้อง แล้วก็อยู่ใน จึงบอกว่าพวกเฮามีพระพุทธเจ้าอยู่เบื้องหลัง ก็อยู่เบื้องหลังตัวกันนี่เด้ พระสงฆ์จะเป็นผู้ปกป้องโลก หลังจากเราตถาคต คำว่าพระสงฆ์นี่ บุคคลใดเป็นอยู่โดยธรรม บุคคลใดมีทิฏฐิปัตตะ มีความเห็นจริงตามความเป็นจริง มีการฝึกหัดปฏิบัติ สวดมนต์ภาวนาตลอดทั้งเข้าสู่มรรคผลต่างๆ จั่งซี้ ประเทศนั้น แต่สถานที่นั้นๆ จะเป็นอยู่โดยปลอดภัย ภัยอันจากสงคราม ภัยอันจากน้ำท่วม ภัยอันจากแผ่นดินถล่ม ภัยอันเกิดจากสารพัดภัยนั่นแหละ ที่เว้ามานั่นแหละ เฮาบ่สังเกตประเทศไทยเฮาบ่เนาะ เขาสงครามปรมาณู ปรมาณูนั่นนี่ลงใหญ่ๆ หนักๆ บ่ค่อยมีเด้ มีนิดหน่อย มีประปรายเท่านั้นเอง นั่นขึ้นอยู่กับกรรมของเขานิดหน่อยหนึ่งดอก แต่ว่าส่วนใหญ่เฮานั่นเป็นคนที่ให้ทานรักษาศีลภาวนาอยู่ นั่นแหละ การบวชนี่มันเป็นของเฮ็ดได้ยากอีหลีเด้ สำหรับคนที่บ่ทันบวชเด้อ การบวชเป็นของที่ทำได้ยากที่สุดเนาะ แม่นบ่ล่ะ สำหรับผู้ที่บวชอยู่แล้ว โอ้ย มันสิไปยากหยังเนาะ ซั่น บ่แม่นเว้าเล่นๆ เว้าหัวๆ เว้าเอามาเอา เว้าเอาชนะกันเด้ ก็เขาบวชอยู่แล้วก็บ่ยากแล้วเขาบวช แต่พวกบ่ทันได้บวชจะเว้าได้ว่า อุ้ย ไผก็บวชได้ดอก มันสิยากหยังเนาะ มึงคือบ่บวชซั่น อยากได้พระแบบใดก็มาบวชเอาเอง มาเฮ็ดเอาเอง ก็เฮาอยากได้แบบที่เฮาเป็นอยู่เดี๋ยวนี้แหละ เฮาก็เลยมาบวชเนาะ โอ้ย บ่ได้ดังใจเด้ กูสูนเด้ กูบวชเอาเองกันหน้าเนี่ย ก็บวชเอาเองนี่เด้ซั่น แล้วก็เฮ็ดเอาเองนี่เด้ เฮ็ดอยู่นี่เด้ นั่นแล้ว ฟังให้ดีๆ เด้ สำหรับผู้อยากบวช ที่ถามนั่นถามนี่ ผมอยากบวช ก็มาโลดแล้วเนาะ เห็นบ่ซั่น มาโลด บ่มีเงินจักบาทก็ซ่างที่มานี่นี่ มันบ่อึดดอก คนสิพร้อมสิเป็นเจ้าภาพบวชให้เฮานั่นน่ะ ย้านแต่ว่าผู้บ่บวชเท่านั้นแหละ แม่นบ่ล่ะ มา แล้วก็มาท่องเอาคำขานนาค คำขอบวชอุปสมบทแบบธรรมยุต เอสาหัง มาแล้วก็มาเบิ่งนิสัยกันก่อนตั๊วเนาะ เข้าหมู่ได้บ่ ขัดขวางหมู่บ่ ขี้คร้านบ่ หลายอันหลายอย่างในนี่แหละ บ่แม่นว่ามาฮอดปึ๊บเขาสิพาบวชเลยเด้ ก็ต้องเบิ่งนิสัยกันไปซะก่อนน่ะเนาะ นั่นแหละ มานี่ก็มาท่องเอาคำขาน คำขออุปสมบทได้แล้ว อยู่เบิ่งไปเรื่อยตั๊ว บ่แม่นว่าจะแบบโลกๆ แบบแบกมาบวชเอาเดี๋ยวนี้ เดี๋ยวนี้เขา แต่คำขอบวชจักว่าจั่งใด บ่จักจักคำเลยนั่น แต่สิให้เขาบวชเอาแล้วก็สิศักดิ์สิทธิ์หรือวิเศษไปเลย มันบ่แม่นเด้ มาแล้ว บ๊อบบี้อยู่ 2 ปีอยู่เด้ บ๊อบบี้ก็เลยเนาะ แล้วคนก็เป็น 2-3 เดือนพุ้นเด้ แล้วแต่จังหวะ บางคนก็ได้จังหวะ เขากำลังสิไปบวช แล่นมาเลย แต่ว่าพอดีกัน เขาคันท่องมาไว้แล้วที่เนาะ ก็ได้บวชเลยตั๊ว นั่นแหละ อย่าพยายามยกตนเป็นคนสำคัญว่าให้หลวงพ่อสิเอาอกเอาใจให้เจ้ามาบวชเด้ เข้าใจบ่ล่ะ หลายคนบ่สนใจกูเลยซั่น มึงวิเศษส่ำใดล่ะนี่ แม่นบ่ซั่น ก็ยังว่าเขามาถิ่มความเห็นแก่ตัว ทิ้งความเห็นแก่ตัว ทิ้งความเอาแต่ใจ ทิ้งมานะทิฏฐิต่างๆ บ่แม่นว่ามาเป็นคนสำคัญ มาฝึกหัดดัดตนเอง สละความคิดเห็นส่วนตัวออกตั๊ว มาอยู่กับหมู่กับพวก เบิ่งมันเป็นจั่งใด เพราะว่าพวกที่เขาบวชเข้ามานี่ เขาทำตามพระวินัยเด้ เขาบ่ได้ไปตั้งกฎหยังดอก มันบ่สิเอาหยังไปตั้ง เพราะว่าพระพุทธเจ้าตั้งไว้แล้ว มานี่ก็มาทำตามพระวินัย เห็นบ่ล่ะ บวชเข้ามาแล้วว่าเจ้าของบรรลุอรหันต์ก็มี บักแก้วกิมจุง บ่เห็นบ่ บอกว่าอย่าใส่ผ้าสำรอง หรือผ้าบริวาร ผ้าแดงอะ ออกไปบิณฑบาต ขอจักเจ็ดมื้อก่อน นั่น รุ่นพี่เขาสอน เขาตักเตือนแล้วก็บ่เฮ็ดนำ บอกว่ามื้อนี้มื้อโกนเด้อ มาซักผ้าย้อมผ้าโกนหัว อีกจักมื้อก่อนดอก มันว่า สามมื้อบ่ บ่เฮ็ดดอก มันว่า อันเดียวจั่งซั่นแล้ว โอ้ย อยู่นำหมู่บ่ได้ เข้าหมู่บ่ได้ ไปเอามันสึกไปสู บ่ลงปาฏิโมกข์นำเขา บ่ลงอุโบสถนำเขา บ่โกนหัวพร้อม กว่าสิเว้าขึ้น เบ้ย พุ้น พระอินทร์พระพรหมมาหา สุยสมองเป็นบ้าแล้วเนาะวะ เพราะว่ามันเว้าแต่กับพระอินทร์พระพรหม จั่งซั่นแล้ว เขาก็ให้สึกเด้ล่ะ เฮามีพระวินัยเป็นผู้เดินตามอยู่แล้ว เฮาก็เดินตามพระวินัย ศาสดานั่นแหละจะเป็นแทน ไอ้พระวินัย พระธรรมและวินัยแหละเป็นศาสดาแทนเราตถาคต เฮาก็เฮ็ดตามนั้นตั๊วเนาะ เจ้าของบ่ทันฮู้จักหยัง บัดนี้เอาให้มึงอันแสดงคำอาบัติดูจั่งซี้ บ่ได้ เห็นบ่ล่ะ มันมีคำแสดงอาบัติ มันมีการปฏิสังขาโยโร พิจารณาอาหาร พิจารณาผ้า พิจารณาที่อยู่อาศัย พิจารณายา มันแม่นแค่นั้นเด้ คิดอยากแต่งโตไปจั่งใดก็สิแต่งไป ก็บ่แม่นแล้วเนาะ การบวชนี่ยากสำหรับผู้บ่ทันบวชเนาะ แต่ว่าง่ายสำหรับคนผู้ที่บวชแล้ว นะครับ ผู้ใดอยากบวชมาอยู่ เพื่อให้เบิ่งนิสัยก่อน มาท่องเอาคำขอบวชซะก่อน แล้วก็แต่ละคนที่มานี่ก็ต้องบ่มีคดีติดโตเด้ บัตรประชาชน บ่ต้องมีเงินมีทองอิหยังมาดอก มาโลด มาแต่ตัวเองกับบัตรประชาชน เจ้าสิตั๋วข้อยบ่ได้ดอก ว่าเจ้ามีคดีหรือบ่มี หนีหรือบ่หนี เขาก็เอาบัตรประชาชนเจ้าไปสแกนเบิ่งในสถานีตำรวจพู้น มันก็ขึ้นมาเบิดนั่นแหละ เจ้าต้องติดคดีอยู่ปี พ.ศ. ใด พ.ศ. ใด คดีใด คดีใด เขาก็รู้ ถ้าพ้นแล้ว เขาก็ให้บวช เห็นบ่ล่ะ ก็เบิ่งนิสัยเข้าหมู่ได้นำตั๊ว แม่นบ่มีคดีหยังก็ซ่าง แต่เบิ่งนิสัยแล้วบ่เข้าหมู่ บ่เฮ็ดเวียกเฮ็ดงาน หรือบ่ร่วมกิจกรรมหยังนำหมู่ เขาก็บ่ได้ให้บวชเด้ล่ะ แล้ว พวกเขามาแล้วจะมาเฮ็ดตามอำเภอใจเจ้าของ มันก็บ่ได้ จั่งว่ามาเบิ่งซะก่อนเด้อ ผู้ใดสิจักมา บ่มีเงินจักบาทก็ซ่างดอก เจ้าถือบัตรประชาชนมาโลด เขาสิเอาไปสแกนเบิ่งเองดอก จักเบิดนั่นแหละ มีคดีจั่งใสแต่ใสแน่ คนที่บ่เคยผิดบ่มีดอก บางคนมีห้าหกคดีนั่นตั๊ว มีหลายคดีอยู่เด้ล่ะ บางคน แต่ว่าเขาพ้นมาแล้ว เขาก็ต้องการปรับตัวเองใหม่ เปลี่ยนใจใหม่เนาะ ก็คือว่าเฮาให้โอกาส ให้โอกาสกับทุกๆคนนั่นแหละ แต่ว่าตัวเองสิให้โอกาสตัวเองบ่ บ่แม่นว่ามาเฮ็ดดังใจเจ้าของเหมือนเดิมบ่ได้ มีเบิด มีคดีก็มี บ่มีก็มี นั่นแหละ ตั๋วเพิ่นบ่ได้ดอก นั่นแหละ จั่งว่าวันที่ 12 ก็บวชสององค์ ถ้าผู้ใดเห็นสารพัดภัยในการเกิด หรือเห็น ความจริงในโลก เบื่อหน่ายคลายกำหนัด หรือเห็นว่าเกิดเป็นทุกข์ แก่เป็นทุกข์ เห็นว่าการใช้ชีวิตอย่างต่างๆ ล้วนแล้วแต่เป็นการแย่งชิง อิจฉาริษยา เห็นแก่ตนแก่ตัว แล้วเกิดความเบื่อหน่าย มึงสิหาไปฮอดไสน้อ เป็นอิหยังกะเป็นไปได้กะเป็นแค่นั้นล่ะน้อ รวยกะรวยไปตายหนึ่งดอก ทุกข์กะทุกข์ไปตาย หากินกะหากินเพียงแค่อิ่ม สุดท้ายแล้วกะตายเสมอกันน้อ คิดไปคิดมาก็ จักเฮาสิหาไปฮอดไสน้อ สุดท้ายแล้วกะหาไปตาย ทำนั่นนี่เป็นแค่นั้นนี่เองน้อ คนเฮาเกิดมากะเจ็บไข้ได้ป่วย เฮ็ดจั่งใดน้อสิพ้นออกจากความเวียนว่ายตายเกิด ในความเจ็บความปวดความป่วยน้อนี่ มันกะเกิดความเบื่อหน่ายคลายกำหนัดตัวนั้นออกมา มันเห็นทางแล้วก็ ถ้าพวกอันบวชด้วยการเห็นตามความเป็นจริงได้ เห็นความจริงของทุกชีวิตได้ มันก็ตัดสินใจ เอา ทุกข์ก็ให้มันทุกข์ที่สุดอยู่ในนี่แหละ ทุกข์ให้มันทุกข์ที่สุด แล้วกูสิทุกข์เป็นชาติสุดท้าย ตั้งใจฝึกเอาในตนเองตัวบัดนี้ อยู่นี่บ่ได้เน้นการงานเด้ บ่มีการงานเด้ แต่ว่าอยากหาเครื่องอยู่ อยากหาเครื่องเฮ็ดก็เฮ็ดไป บ่ได้ให้บังคับกัน บ่ให้ไปบังคับให้คนผู้นั้นไปเฮ็ดงานจั่งซั้น ไปเฮ็ดงานจั่งซี้ บ่ให้เว้าให้กัน ตามธรรมดาแล้ว แต่คนดีมันบ่ตีไผดอก คนดีจริงๆ บ่ไปตำหนิไผเด้ แม่นว่าซั่น สิเอาความที่เจ้าของเฮ็ดมาอวดดี มาอวดอ้าง ไปว่าผู้อื่นบ่เฮ็ดจั่งซั้นบ่ได้ ถ้าดีมึงมาเกิดหาแม่มึงหยัง เข้าใจบ่ล่ะ ซั่นเด้ นั่นแหละ เดินจงกรมทำสมาธิได้ตลอด ยืนเดินนั่งนอน เห็นยามใดก็งอกๆ อยู่ทางจงกรมแน่ นั่งนิ่งแน่ หรือท่องจำบทสวดมนต์บทนั้นบทนี้แน่นี่ ฮั่งมัก เนาะ เขาบ่ได้มาให้เน้นเฮ็ดงานเด้ เน้นเบิ่งใจของเอง เจ้าเป็นอรหันต์ ข้อยฮั่งดีใจคัก เนาะ ข้อยบ่ดีใจเด้ว่าเจ้าเฮ็ดงานให้ข้อยแล้วมาอ้าง เฮ็ดเพื่อหลวงพ่อเด้ บ่ต้องมาเฮ็ดเพื่อกู กูเฮ็ดเอาเองเยอะแยะแล้ว เนาะ นั่นแหละ เฮ็ดเจ้าของเอง เอาเองเจ้าของเอง ละความเห็นแก่ตัวเจ้าของ ละความคิดต่างๆ ออกให้มันเบิดออกจากตัวเจ้าของ เหาะเวินๆ ไปเลย เทิงสวรรค์พุ้นฮั่งดีตัวเนาะ พุ้นไปตายไปเผาตัวเองอยู่กลางอากาศให้เบิ่ง อุ้ย ฮั่งสิดีใจคัก นั่นแหละคือสิ่งที่เฮาต้องการนะ เฮาบ่ได้มาต้องการว่าไผสิมาเฮ็ดเพื่อเฮาเด้ บ่ต้องมาเฮ็ดเพื่อดอก เอาถิ่มหมดแล้ว นั่นแหละ มีจุดหมายเดียว ผู้ใดอยากบวชก็เดินทางมาโลด ทางนี้มันบ่อึดผู้ที่เป็นเจ้าภาพให้พวกเจ้าดอกนะ บ่ต้องถาม ต้องทำยังไง เจ้าจะถือบัตรประชาชนมา มาแต่ตัวเจ้านั่นแหละ บ่ต้องมีเงินจักบาทก็ได้ดอก มันบ่อึดผู้จักเป็นเจ้าภาพให้เจ้าดอกคือนี่ เขาหังอยากเห็นแต่คนบวชเนาะ เพราะว่าเขาบ่บวช เขาก็เลยอยากเห็นผู้อื่นบวช จักก็ละ แหละบอกให้แต่ละคนฮู้ว่าต้องทำยังไง ก็ถือบัตรประชาชนมา กับอีกอย่างหนึ่ง ถ้าบ่มีคดีอิหยังจั่งซี้ เต็มใจก็มาโลด ถ้ามีคดีอย่ามาเด้ เขาสิมาจับเอาอยู่ในโบสถ์ เขาจับเอาอีหลีเด้ ซั่นแหละ ถ้ามันมีคดีบ่ทันได้ขาด บ่ทันได้หลุด บ่ทันได้พ้นคดี เฮาฮู้จักเบิดนั่นแหละ ผู้ใดตรวจ เอาบัตรประชาชนไปตรวจเบิ่งแล้ว ผู้ใดติดคดีใดคดีใด ฮู้จักเบิดนั่นแหละ พ้น พ.ศ. นั้น พ.ศ. นี้ วันที่เท่านั้นเท่านี้ เขาเขียนไว้เบิดนั่นแหละ นั่นจั่งว่าพวกเฮาผิดพลาดมาแล้ว เฮาก็แก้ตัวใหม่ตั๊ว แก้ตัวใหม่ได้ ว่าแต่ละคนแต่ละคนที่ อย่าเว้าเล่นๆ นะเนาะ เอาอีหลีโลด อย่าเสียสัจจะไผก็ดี อย่าเสียความจริงในตัวเอง สิมาหลอกผู้อื่นเฮ็ดหยัง หลอกผู้อื่นก็หลอกตัวเองนั่นแหละ แต่ว่าสิบวชก็มาโลดแหละเนาะ มาก็มาเบิ่งซะก่อนตั๊ว อีกอย่างหนึ่งก็คือ เข้ามาอยู่เบิ่งแล้ว โอ้ บ่ดี ก็ไปหนีหาหม่องใหม่ตั๊วเนาะ เนี่ย เบิ่งดูเพิ่นให้โอกาสขนาดนั้นเด้ ให้พวกเจ้ามาสำรวจตรวจสอบเบิ่งซะก่อน โอ้ย บ่ได้เรื่องเว้ย บ่ดี ก็ไปหม่องใหม่ตั๊ว เว้าเรื่อยๆ อยู่เด้ ตามธรรมดาแล้วครูบาอาจารย์เพิ่นบ่ได้เลือกลูกศิษย์เด้ มีแต่ลูกศิษย์เนี่ยเลือกครูบาอาจารย์ เพิ่นสิดีหรือเพิ่นสิเลวก็ลูกศิษย์ หรือว่าคนอื่นๆ พุ้นเด้ให้ค่าเพิ่น แม่นบ่ล่ะ ให้ค่าว่าดี ด้อยค่าว่าเลว ก็ผู้อื่นพุ้นเด้ แล้วเพิ่นก็บ่ไปไสอีก อยู่หม่องเก่านี่แหละ บ่ไปไส ไผมานิมนต์ไปไสก็บ่ไป ขี้คร้านเนาะ รถแท็กซี่ โอ้ย ขี้คร้านคำเดียวก็หยุดโลกแล้วตั๊ว คร้านไป ไปก็พอส่ำนั้นแหละ นั่นแหละ มาเบิ่งแล้ว โอ้ย เว้าบ่ม่วน กูบ่มัก กูซังบ่ดี ก็ไปหาหม่องมันดีตั๊วเนาะ จั่งซั้นตั๊ว เสียงม่วนๆ บ่ ว่าไงคุณโยมจ๊ะ บ่ กูบ่จ๋าจะกับไผแหมงเป็นเด้ นะจ๊ะตาสิน บ่ ว่าเท่านั้นเด้ นั่นแหละ สิเอาแบบใดก็ไปหาเลือกเอานะ ตอนนี้เฮามีชีวิตอยู่ เฮามีสิทธิ์เลือกได้ ก็ไปเลือกเอาตั๊ว เฮ็ดหรือบ่เฮ็ด ก็ตอนมีชีวิตนี่เด้ ตายแล้วบ่ได้ มีแต่รับผลของกรรมนั้นๆ สืบไปที่เจ้าของกระทำไว้เด้เนาะ มีโอกาสเฉพาะมีชีวิตเท่านั้นเด้ จะไปสวรรค์ก็เฮ็ดเอาตอนที่ของเป็นมนุษย์นี่แหละ พรหมโลกก็เฮ็ดเอาตอนเป็นมนุษย์ อยากรู้สวรรค์ อยากรู้นรก หรืออยากรู้พรหมโลกตลอดทั้งนิพพาน ก็เฮ็ดให้มันรู้ตอนที่เป็นคนนี่เด้ บ่แม่นไปรู้ตอนตาย ตอนตายมันไปรับผลเอาเด้ คนให้โอกาสตัวเองตั๊ว คือคนตายแล้วจั่งซี้ สิไปทำบุญให้จั่งซั้นจั่งซี้ โดยญาติๆ เข้าใจในความเชื่อเจ้าของเอาเอง เฮ็ดไป คิดว่าสิได้บุญ บางคนแจกข้าวหาพ่อหาแม่มาคุยให้ฟัง ผมเบิด 600,000 พุ้นเด้ ซั่น ค่างัวสองตัว ค่าควายสองตัว หมูอีกหก หูย จ้างหมอลำอย่างคณะใหญ่ นั่นแหละ สูลงทุนสู่นรก เครียดเฮาเด้บาดนี้ เครียดก็ซ่างแม่มึงเด้เนาะ แต่พ่อกับแม่มึงในนรกพุ้นเด้ นั่นแหละ สูสิเอาตรงๆ หรือสิเอาหลอกลวงกันแล้วแต่ไปหาเอา บ่ได้เลยบ่ เพิ่นว่า บ่ งัวควายเขาไปเอาเบิด ปลาดุกเบิดสระ ปลาค่อเบิดสระ กุ้ง หอย หอยหยัง หอยแครง หอยแครงแมลงภู่นี่ กับกุ้งอีก ปูปลา เป็ด ไก่ ตายหลาย งัวสอง ควายสอง สี่ หมูหก จ้างหนังจ้างหมอลำมาอีก คนเต้นสนุกสนานเฮฮา ไส คำว่าบุญมันอยู่ไสเนาะ บัดนี้ผู้พาว่าก็มักย้องมักสอง สแต็กเหล้าเมายาเข้าไปก็พาว่าไปทั่วทีปอีก คือมันผิดแต่ทีแรกนั่นล่ะ มันสิไปเอาหยังได้เนาะ สมมุติว่าในมื้อจั่งซั้นเขาเปิดโอกาสให้ขึ้นมารับส่วนบุญกุศลต่างๆ ที่ลูกเฮ็ดให้ ลูกเต้าเหล่าหลาน มีแต่ความมัวเมา มีแต่ความหลงสนุกสนาน คุณไปเป็นใด ข้อยเก่งบ่ คักบ่ ดีบ่ ข้อยจ้างหนังมาให้คนเบิ่ง จ้างหมอลำมาให้คนเต้น จ้างรถแห่รถบัม งัวควายบ่อึด เต็มที่เลย ทั้งเมาทั้งเซไปนำ สิได้หม่องมันสิไปอุทิศให้กันได้ แม่นบ่ล่ะ จั่งซั้นแหล้ว มันจะไปได้หามันหยัง เพราะซั้นสิว่าลงทุนสู่นรกบ่ เนาะ เห็นหลายอยู่ดอกอันแนวนี้ เว้ามั่งบ่เว้ามั่งบ่ แหละ เฮ็ดเอาตอนที่เฮามีชีวิตอยู่นี่แหละ ตอนตายแล้วนั่นน่ะ มันก็แต่ว่ารอส่วนบุญส่วนทานอิหยังที่เขาสิอุทิศให้ อุทิศจักสิ ฮู้จักซ้ำบ่บุ ส่วนมากมันแลกของก่อนติเนาะ มันทานดอกหวังผลก่อน มันสิไปอุทิศได้จั่งใด มันเป็นเรื่องที่ละเอียดละอออยู่เด้ แนวนี้ แต่บ่เคยเห็นอย่ามาเว้า ผู้ใดก็เลยเนาะ เฮานี่มั่นใจเต็มที่อยู่แล้ว เคยเห็น เคยคุยกับพวกสิ่งทั้งหลายเหล่านั้น นั่นแหละ บางพวกตายในบ้านจั่งซี้ เขาสิทำบุญหา คือแล่นมาหาเฮาพี้ เขาบ่ได้ตั้งใจอุทิศบุญให้เลย เขามีแต่ความสนุกสนานเมามัน เห็นใจผู้ข้าแหน่นี่ เบิ่งดูนั่นน่ะ ซั่นแหล้ว บ่ได้ หลายคนดอก มันบางครั้งมันก็เว้าบ่ได้ มันเว้าบ่ออก ที่จริงอยากเว้าเด้ แต่ว่ามาถึงเวลาสิเว้าจริงๆ เว้าไปแนวใหม่เสยอยู่ มันเป็นแบบนั้นเด้ นั่นแหละ เป็นตาเหลือโตนเด้อ พวกสัมภเวสี เปรียบเทียบว่าเป็นสัมภเวสี ผีล่องลอยต่างๆ รอคอยส่วนบุญกุศลจากลูกจากหลาน จากญาติพี่น้องต่างๆ เขากลับกลายเอาไปเฮ็ดเป็นเครื่องสนุกสนานเมามัน ล่องลอยไป คือคนบ่มีแผ่นดินอยู่นี่แหละ เหมือนกัน แต่ สมมุติว่าเหมือนกันกับหมาบ่มีเจ้าของแหม สิแล่นเข้าหลังนั่นหลังนี่ เจ้าถิ่นมันก็ไล่กัดเอาก็หนีไป มันว่าซั่น คนก็ค้อนฟาดแหน่ เจ้าถิ่นก็ไล่กัดแหน่จั่งซี้แหม แล้ว แต่ไปอาศัยอยู่ตามซอกหรือกกมกกกไม้ หรือบางครั้งก็อาศัยเลื่อมๆ เข้าไปในโรงพยาบาลก็มีเด้ หลายเด้ บ่ธรรมดาเด้ นั่นแหละ มันเป็นเรื่องอจินไตย บ่สมความคิดดอกแนวมื้อนี้ มันก็หลายอย่างอยู่ดอก คนก็ตายก่อนอายุ สมมุติว่าสิตาย 80 แต่ว่ากรรมอันบางอย่าง อุปฆาตกรรมมันมาตัดรอน เพราะว่าเจ้าของเคยฆ่าเขาไว้จั่งซี้นะ ก็เลยได้ไปรับรสชาติเอาเอง มื้อนี้ เนี่ย ถ้าสิเว้าเรื่องจั่งซี้แล้ว มันยาวแล้ว มันก็เยอะแยะเด้ เฮาให้โอกาสฮอดคน เฮาให้โอกาสฮอดผีเด้ ณ สถานที่แห่งนี้นี่ ทำเพื่อสรรพสัตว์ล้วนๆ เด้ ถ้าว่าสัมภเวสีหรือเปรตต่างๆ ที่มันเข้ามาสถานที่นี้ บอกเขาไว้ ปล่อยเขามาโลดเด้อ เนี่ย แต่คำของเฮามันจะขังอยู่เด้ ว่าล่ะ สูจะห้าม สูอีหยัง เพราะว่าคือจั่งคนมาขอข้าวกินนั่นแหละ ให้เขากินแล้วอิ่มแล้ว เขาก็ใจดีใจงามเองดอก ซั่นแล้ว บ่ให้กั้น มันทั้งมีแหละ อยู่ในนี่แหละ บ่ให้กั้นเด้อ เขามาหาโลด บางพวกอดอยากหิวโซหลาย เขามาลูบกอดเอานำโตจั่งซี้น่ะ แต่ว่าเฮาได้ศอกใส่ละหังเทื่อ แต่ขนาดนั้นก็จั่งเฮ็ดเป็นธรรมดา ก็เหลือโตน เหลือโตน เดี๋ยวมันสิเครียดให้เฮา เครียดมันลงเลยเด้บาดนี้ มันยังดีเด้ ยังอยู่ หิวแสบท้อง แม่นบ่ หิวแสบท้อง เมื่อยโซ กับวุบลงไปเลยนี่ มันคนละอย่างเลย แล้ว มีอีหลีเด้ล่ะ อัน คือจั่งตอนเป็นคนอยู่บ่รู้จักฮอดเขาใส่บาตร เขาเฮ็ดหยังหั่น ป๊าดโธ่ กูงึดคัก เกิดมาชาตินี้เบิดชาติ 40-50 ปี บ่รู้จักเลยบ่ว่าเขาใส่บาตร เนาะ เขาเฮ็ดหยังหั่น เขาเฮ็ดหยังหั่นบัดนี้ โอ้ย ลูกเขาอีสะดัดปึกเอ้ย รู้จักหยังก็เลย เกิดมา 30-40-50 ปี มึงบ่เคยเห็นเลยบ่ว่าเขาใส่บาตรเนาะ แต่งึดหลาย ก็งึดหลาย โอ้ย เว้ากับต้นไม้ ตอไม้นี่บ่ดีกว่าบ่เนาะ แต่พวกเฮามีโอกาสแล้ว พวกเฮาก็เฮ็ดเอาเต็มที่ล่ะ ให้เบิ่งหม่องมันสุดโลด ไผก็เลย หม่องมันตายนั่นล่ะ หม่องมันสุดในร่างกายชีวิตอันนี้ จักบ่ล่ะ ยังถามอยู่มื้อเช้านี่ พวกเจ้าเคยสอนลูกสอนเต้าพวกเจ้าอยู่บ่ ใหญ่ขึ้นไปเป็นพระอรหันต์ให้แม่แหน่เด้อหล่า เป็นพระอรหันต์ให้พ่อแหน่เด้อหล่า ขอให้เป็นที่พึ่งของสรรพสัตว์แหน่เด้อนี่ บ่มี มีแต่ให้ไปเป็นเจ้าไปเป็นนาย อุ้ย ไผสิมาเป็นขี้ข้าเนาะ ก็พ่อกับแม่เป็นขี้ข้า แม่นบ่ล่ะ เพราะให้มันเป็นเจ้าเป็นนายแล้ว ซั่นตั๊ว ไผสิมาดำนาให้กิน ปลูกผักปลูกหญ้าให้กิน ก็มันไปจั่งซั่นเบิดตลอด นั่นแหละ บ่มีผู้ใดสอนลูกให้ไปเป็นพระอรหันต์ดอก ว่าโตผู้นั้นก็บ่เป็น แม่นบ่ล่ะ นั่นตั๊ว นี่ตั้งแต่ว่าให้เรียนหนังสือเก่งๆ ให้เอาชนะ ถ้าเป็นนักกีฬาน่ะ มึงคือบ่จั่งซั่น มึงคือบ่จั่งซี้โลดเด้เนาะ แล้ว ให้เรียนได้สอบได้ที่หนึ่ง ให้ไปเป็นครูมั่ง เป็นตำรวจ เป็นทหาร ให้เป็นทนายความ เป็น สส. ให้เป็นนั่นเป็นนี่ก็ว่าไป มีแต่แนวให้เป็น สอนลูก พอตอนมันเกิดมา พอเว้าได้ ฟังความได้นั่น การเกิดเป็นทุกข์เด้อหล่าเอ้ย นี่ สอนเป็นอยู่บ่ ทุกข์ยากเด้ พวกเฮานั่นน่ะ ทำมาหากินแย่งชิง ชิงดีชิงเด่นกัน ทุกย่างก้าวมีแต่การวางแผน มีแต่ความอิจฉาริษยา มีแต่สิฉกชิงวิ่งราวตีฆ่ากันเด้นี่ เห็นวัฏสงสารอันนี้ เห็นโลกอันนี้เป็นของทุกข์เด้อนี่ สอนเป็นอยู่บ่ คนเฮาหากินก็หากินไปแค่นั้นแหละ ไปเพียงก็ตายนั่นแหละนี่ มีแต่ว่าให้ไปหาอนาคตดีๆ เนาะ อนาคตอันหยัง อนาคตตายเท่ากันนั่นแหละ นั่นแหล้ว แต่พวกเจ้าฮักลูกพวกเจ้า พวกเจ้าก็เอาสิ่งที่ดีที่สุดก็คือธรรมะนี่เด้ ให้เขาเข้าใจธรรมะ ให้เขาเอาตัวเองรอดออกจากอธรรม ออกจากความชั่วร้ายต่างๆ ตั๊ว พาเข้าวัดเข้าวาแต่เล็กแต่น้อย ซึมซาบเอาแนวจั่งซี้ แนวนี้แหละ แนวจั่งธรรมนี่แหละ เพิ่นฟังไปฟังมาก็เฮาก็ค่อยนั่น เห็นบ่นั่น กบมันคือถืกฆ่า ปลามันคือถืกฆ่า เขียด งูตายนำข้างถนนหนทาง เก็บมาเป็นธรรมะได้เบิดตั๊ว นี่อนาคตเฮาก็สิตายแบบกบตัวนี้ เขียดตัวนี้ ขี้คันคากตัวนี้ เฮาก็สิตายแบบแมงเม่าอันนี้ นี่ เพราะว่าเฮาบ่รู้ มีตั้งแต่หาอยู่หากิน หาร่ำหารวย หาได้หาเป็น อยากได้นั่นอยากเป็นนี่ สุดท้ายแล้วเป็นไปไสก็เป็นไปตายเท่านี้แหละ นี่ ขี้คันคากตายนำข้างทางก็เอามาเป็นธรรมะได้ตั๊วเนาะ นั่นแหล้ว จั่งซั้นล่ะ ถามเบิ่ง เฮาเกิดมาเฮ็ดหยังนี่หึ ถามเบิ่งตั๊วเนาะ เฮ็ดจั่งใดเฮาสิบ่เกิดนี่นะ ก็ถามกันเบิ่งตั๊วกับลูกเนาะ สอนมันแล้วมันบ่เอาก็เรื่องของมันดอกอันนั้น แม่นบ่ล่ะ แต่ส่วนมากมันบ่แม่นแนวนั้น มีแต่บีบบังคับไล่มันแต่ไปโรงเรียน ลางเทื่อไปในโรงเรียนก็ถืกรังแกข่มเหงเด้ จากหมู่พวกมั่ง จากครูมั่ง ลำเอียง จั่งซั้น หลายอย่าง นั่นแหละ ก็เห็นความสลดใจสังเวชใจแบบนั้น คนเฮามันรังแกกันไปหยัง มันอยากได้หยัง มันอยากเป็นหยัง เอาชนะเพื่อหยัง โอ้ มันอยากมีอำนาจ อยากข่มเหง มันอยากใช้เฮา อยากอยู่เหนือเฮา กดขี่ข่มเหงเฮา โอ้ นี่สัตว์ทั้งหลายดิ้นรนเป็นทุกข์เนาะ นี่ เนี่ย มันเป็นธรรมะได้เบิดเด้ มันเป็นความจริงได้เบิด ที่เฮาน้อมเข้ามาใส่กับชีวิตจริง เหลียวเบิ่งผู้นั้นคือเฒ่าแท้ สุดท้ายผู้นั้นคือตายเนาะ ก็ว่าไปตั๊ว เกิดมาก็มีนี่เด้ ก็เดินทางไปหาความแก่ เดินทางไปหาความเจ็บ เดินทางไปหาความตายเนาะ นี่ น้อมเข้ามาใส่เจ้าของเองตั๊ว นั่นแหละ หนทางที่สิบ่เกิด บ่แก่ บ่เจ็บ บ่ตาย มีบ่น้อ นี่ก็สอนกันไปตั๊วเนาะ ซั่นแล้ว แค่นั้นแหละ บ่ผิดดอกนะ เกิดมาหากินซ้ำตายนั่นนะ บ่ผิด แม่นบ่ล่ะ ที่เฮาอ่านประวัติอันนั้นประวัติอันนี้ มีแต่ประวัติคนตายเบิดเด้ล่ะเนาะ แม่นบ่ล่ะ เอาไล่มาแต่พุทธประวัติจั่งซี้ พระพุทธเจ้าเฮาก็ร่างกายตายแล้วเด้ล่ะ แน่ ประวัติของพระโมคคัลลา พระสารีบุตร พระอานนท์ พระอนุรุทธะ ประวัติของพระองค์นั้น องค์นั้น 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 2,000 กว่าปีมา มันตายเบิดแล้วแหม เศรษฐีอนาถปิณฑิกะเศรษฐีบ่ เศรษฐีนวโกฏิ มีอยู่เก้าคน แต่สมัยโบราณมาจั่งซี้ ก็ตายเบิดแล้วเด้ล่ะ จั่งซั้นแล้ว นางนั่นนางนี่ โชติกะเศรษฐี รวยกว่าหมู่เด้ สมัยตะกี้ บ่มีผู้ใดสู้โชติกะเศรษฐีเด้ ในสมัยพุทธกาล อนาถปิณฑิกะเศรษฐีก็บ่สู้ เข้าใจบ่ล่ะ เราจะบอกเรื่องรวย นางวิสาขาก็บ่สู้เด้ แม้กระทั่งกษัตริย์ก็บ่สู้เด้ บ่สู้โชติกะเศรษฐีจักคน ทรัพย์สมบัติเพิ่นนี่ จับอันใดมาใช้ มันก็ขึ้นมาแทนแหม จั่งซั้นแล้ว บัดแล้วก็ทรัพย์สมบัติเหล่านั้น บ่มีผู้ใดลักไปได้พร้อม บาดสุดท้ายมาฟังธรรมพระพุทธเจ้าบรรลุอรหันต์ซ้ำ ตั้งแต่เมียลาว ลาวก็บ่ได้เมียคือหมู่เด้ พุ้น ลาวไปเอามาจากอันทวีปอื่นพุ้นเด้ จักว่าล่ะ จักว่าโชติกะเศรษฐี นั่นแหละ ขนาดอชาตศัตรูอยากได้สมบัติลาว แต่ลาวบ่ให้ก็บ่มีทางสิหยิบขึ้นได้เลย นั่นแหละ นางอันมาจากอุตรกุรุทวีป เป็นผู้เป็นแม่ เอ้า มีคนใหญ่กว่าพวกเฮาอีกอยู่บ่ ถาม ใหญ่นั่นก็ใหญ่โดยสมมุติโลกว่าเป็นพระราชาซื่อๆ ดอก แต่ว่าสิหาสมบัติใดเปรียบเสมอเหมือนสมบัติของเราไม่มี น้องหญิงนะ ขนาดท้ากันเลยว่า เอานี่ ดึงเอาแหวนในมือข่อย ถ้าข่อยบ่ให้เจ้า เจ้าว่าเจ้าเป็นพระราชา เจ้ามีอำนาจ เอา ข่อยบ่ให้ แต่ว่าเจ้าคิดว่าเจ้าสิดึง ดึงเอาดู จับต้องบ่ได้เลย ธรรมดาบ่ อันนี้ถึงว่าโชติกะเศรษฐี บัดเพิ่นฟังธรรมบรรลุแล้ว นางแก้วนั่นก็ขึ้นไปสู่ทวีปเดิมของตน อยากได้เมียเขานั่นก็เลยเนาะ จั่งซั่นจ้ะ นั่นแหละ หลายโพด ถ้าสิเว้าเรื่องเก่าโบราณ แต่ก็เว้าเรื่องคนตายนั่นแหละ นี่ หม่องมันสลดสังเวชใจ ว่าจั่งซี้ มึงว่า เว้าเรื่องพุทธเจ้าก็เว้าเรื่องคนตาย พระโมคคัลลา อานนท์ก็เว้าเรื่องคนตาย โชติกะเศรษฐีก็ตาย อนาถปิณฑิกะเศรษฐีก็ตาย ไผก็ซ่างในเศรษฐี เศรษฐีตายเบิดละเด้ แม่นบ่ล่ะ นั่นล่ะ พระโมคคัลลาเฮาก็เก่งฤทธิ์เก่งเดช พระอนุรุทธะเฮาก็มีทิพยจักขุแจ่มใสกว่าหมู่ นั่นแหล้ว ตายแล้ว พระสารีบุตรก็รองปัญญาแก่พระพุทธเจ้า ตายแล้วคือกันเนาะ เป็นหยังคือเว้าแต่เรื่องความตายแท้ ถ้าพวกเฮาระลึกนึกถึงความตาย เฮาก็สิบ่ประมาทในการใช้ชีวิต เฮาก็สิบ่ประมาทในการหาโดยความเห็นแก่ตัว หาโดยความโลภ เฮาก็สิรู้ลงมา ถ้าเฮาทำอันใดก็ช่างที่มันเป็นสุจริตธรรม มันก็สิเบรกความโลภของเฮาลงได้อยู่ ที่นักการเมืองนั่นน่ะ มีเงินแสนล้าน เดี๋ยว โอ้ กูก็เงิดหลาย แม่นบ่ซั่น มันบ่ได้คิดได้ว่ามันสิตายจากเงินมันมี แม่นบ่ล่ะ มันบ่ได้คิดจักเม็ดเด้นั่นน่ะ อันใดเอาเปรียบคดโกงต่างๆ เอาเถอะหน้า เศรษฐีในเมืองคน แต่ต้องไปทุกข์ทนในเมืองผีเนี่ย บ่ธรรมดาเด้ ยากจนในเมืองคนนี่ แต่ว่าเป็นคนที่มีน้ำจิตน้ำใจ ช่วยเหลือสังคม ช่วยเหลือวัดวาอาราม เป็นคนที่มีน้ำใจ สุดท้ายตายแล้วเกิดกลายเป็นเศรษฐีในเมืองผีเด้พวกนี้ เรียกว่าล่ะ ดีบ่ดีไปนิพพานเลยพุ้นแหล้วเนาะ นั่นแหละ คำว่าทุกข์นี่บ่ได้เกี่ยวกับรวยหรือจนเด้อ ทุกข์นี่เกี่ยวกับการวางความคิด วางจิต รวยทุกข์ก็บ่อึดแม่นบ่ จนแต่มีความเพียงพอและสบายใจก็บ่อึดคือกัน จนทุกข์ก็มี รวยทุกข์ก็มี รวยสบายก็มี จักว่าล่ะ ซั่นแหละ อยู่ที่การวางจิตเด้ล่ะ แนวมื้อนี้ นั่นแหละ แต่ว่าสุดท้ายแล้วพวกเฮานี่เบิ่งโลด ตายเสมอกัน นี่คือความเท่าเทียมเลย บ่แยกแยะ บ่ได้เกี่ยวกับศาสนาใดทั้งสิ้น เพราะธรรมะคือความจริงของทุกชีวิตสรรพสัตว์ทั้งหลาย ไม่ว่าทั้งมนุษย์และอมนุษย์ทั้งหลาย เกิดแล้วที่จะไม่แก่ไม่เจ็บไม่ตายไม่มี ที่เสมอกันเบิด ศาสนาใดก็ซ่างมีความรักเหมือนกัน มีความโลภเหมือนกัน มีความโกรธเหมือนกัน แม่นบ่ล่ะ ถ้าสิเว้าเรื่องศาสนา มันเลยแยกแยะเป็นอัตตาเป็นตัวตน ถ้าสิเว้าเรื่องธรรม เป็นธรรมเสมอกัน คนที่เฮาฮักตายไห้นำคือกันเนาะ ปวดหัวคือกันเด้ ปวดแข้วคือกันนะ ทุกข์บ่ล่ะ หรือดีใจเด้ กูปวดแข้ว โอ้ย หิวหิว มันบ่มีนะเนาะ ปวดหัวเด้ โอ้ย ดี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 น่ะ บ่มี เฮ็ดจั่งใดสิไปหาหม่องเฮ็ดให้ปวดหัวได้นอน บ่มีผู้ใดไปหา มีแต่หายามาแก้เนาะ ใช่แล้ว นี่คือธรรมะ การกำเนิดของสัตว์ก็สี่ประเภทอยู่แล้วเนาะ อัณฑชะเกิดในไข่ พวกไก่ หรือพวกขี้กะปอมนี่แหละ ต่างๆ ที่มันเกิดในไข่ก็ต่างหาก นี่ก็เกิดแล้วก็แก่ แล้วก็เจ็บ แล้วก็ตายเหมือนกัน สังเสชะ เกิดตามตะไคร่น้ำต่างๆ สัตว์อันยึกยือยึกยือนั่นแหละ พวกนี้เกิดแล้วก็แก่ก็เจ็บก็ตายเหมือนกัน คัณฑพะเกิดในครรภ์ในท้อง เกิดแล้วก็แก่เจ็บตายเสมอกัน ธรรมะเด้นี่ โอปปาติกะ อุบัติขึ้นเลย อุบัติขึ้นแล้วก็แก่ก็เจ็บก็ตายเหมือนกัน นี่เสมอกันเบิดเลย นั่นแหละ เดี๋ยวพวกเฮานี่เป็นมนุษย์ที่นี่ก็แก่เจ็บตายคือกันนั่นแหละบาดนี้นะ แต่วางให้มันเป็นเด้อ ผู้ใดวางเป็นก็เย็นสบายเท่านั้นแหละ ไผวางบ่เป็นก็ไปเกิดใหม่ เร่าร้อนกระวนกระวายต่อไป บัดนี้ผู้ใดมาเบิดโลกนี่ในมนุษย์ทั้งหลายนี่ มนุษย์นี่เป็นผู้สมควรแก่ธรรม ปฏิบัติธรรม ทำสมาธิได้ด้วย แล้วก็สามารถปฏิบัติแล้วก็สู่มรรคผลนิพพานได้เสมอกันเด้ บ่ได้เกี่ยวกับศาสนาเด้ ธรรมก็ได้เสมอกัน นั่นล่ะ ว่าอย่าประมาทพวกเฮา พยายามอยู่กับตัวเองให้ได้ หลอกความคิด อย่าให้มันไปคิดว่าอันนั้นดี อันนี้เลวเถาะ หลอกมันให้มาอยู่ในลมหายใจ ให้มันค่อยๆ ลืมของมันเอง ปล่อยของมันเอง วางของมันเอง เฮาเป็นผู้รู้ ผู้ดู ผู้เห็นมันไปซื่อๆ นี่แหละ เห็นว่ามันว่างหรือบ่ว่างแนวใด ตัวเองนี่แหละสิเป็นผู้รู้เอาเอง เน้นย้ำเข้ามาหม่องนี้แหละบาดนี้ มันจั่งสิบ่ไปเวียนว่ายตายเกิด มันทุกข์มันยากอีกเนาะ สิพ้นทุกข์ได้มีนิพพานหม่องเดียว นอกนั้นยังมีอยู่ โสดา สกิทาคา อนาคาก็มีเหมือนเดิม แต่ว่าตามความหนักความเบาต่างกัน เข้าใจบ่ล่ะ ความอยากตัวเดียวหนึ่งเด้ พระอนาคานี่ อนาคามีผลหมู่นี้ แท้ที่จริงก็เหลือแต่อยากว่ากูอยากเป็นอรหันต์เท่านั้นหนึ่งเด้ ถ้าเบิดความอยากว่ากูบ่อยากเป็นหยังแล้ว บ่มีความคิดหาอีกแล้ว จบแล้วเด้ มันก็เป็นของมันเอาเองเด้ เนาะ อุ้ย จักอยู่เนาะกับไผดอก นี่แหละ พวกเฮาเกิดมาเพราะว่าบ่รู้ว่าพวกเฮาน่ะปรารถนาความสุข ความเห็นแก่ตัวก็เลยมากับพวกเฮา มาในใจเฮานี่แหละ มาในจิต ตรงจิตตัวนี้ เที่ยวจุตินั่น เที่ยวจุตินี่ เปลี่ยนรูปเปลี่ยนร่าง เป็นภพเป็นภูมิไปเรื่อยเด้ จิตสุดท้ายก่อนสิตาย มันไปชินกระทำกับสิ่งใดไว้ เกิดความคิดนึกปรุงแต่งเรื่อยๆ เกิดอารมณ์ก่อเกิด ก็เปลี่ยนภพนั่น เปลี่ยนภพนี้ไปเรื่อย นั่นแหละ ทุกอย่างเฮาเฮ็ดเอง แต่ว่าตอนนี้เฮาสามารถเลือกได้เด้ พวกวาทกรรมต่างๆ ว่าเลือกเกิดบ่ได้ อันนี้มันเกิดมาแล้ว ก็เลยเว้าด้วยความน้อยอกน้อยใจซื่อๆ เนาะ แต่ว่าถ้านำธรรมะอันนี้เข้าไปพิจารณาแล้ว เฮาก็เลือกได้ตอนนี้แหละ เลือกสิบ่เกิดก็เลือกได้ตอนนี้ กระทำได้ตอนนี้เด้ แม่นบ่ล่ะ ถ้าสิเลือกสิเกิดเป็นหยังก็เลือกเกิดเอาตอนนี้ แต่ว่าต้อง บ่แม่นคิดเอาเด้ ต้องกระทำเอา จักว่าล่ะ อยากเป็นพระอรหันต์แบบใด เพิ่นก็มีหลักสูตร หรือว่ามีแนวทางสอนอยู่แล้ว ก็ไปศึกษาเอา แล้วก็บำเพ็ญเอา เพียรพยายามเฮ็ดเอาแบบนั้น แม่นบ่ซั่น อยากเป็นพระปัจเจก อยากเป็นพระพุทธเจ้า ก็เป็นได้เบิดนั่นแหละ เนี่ย เลือกได้ เลือกเกิดก็ได้ เลือกเป็นก็ได้ ขึ้นอยู่กับการกระทำเฮา หังบ่แม่นเลือกโดยการคิด จักว่าล่ะ มีแต่การกระทำทั้งเบิด จึงจะเป็นไปได้ คือพระพุทธเจ้าเฮา เพิ่นอยากเป็นพระพุทธเจ้า เพิ่นก็ไปศึกษาแนวทางกับพระพุทธเจ้าองค์ก่อน เฮ็ดจั่งใดสิได้เป็นพุทธเจ้า เพิ่นก็บอก บำเพ็ญบารมี 30 เด้อ ให้ทาน ทานธรรมดา อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย นี่เรียกว่าบารมีทาน นี่คือการสร้างกำลังใจโดยภายนอกซะก่อน เพื่อให้มันจิตใจเข้มแข็งขึ้น ให้ทานดวงตา ให้ทานตับ ทานปอด ทานเนื้อ ทานหนัง ทานเลือด นี่เป็นอุปปารมีเด้อ เป็นขั้นสอง แต่ว่าถึงที่สุดแล้ว มันก็ส่งกำลังใจเจ้าขึ้นไปอีก ให้เป็นปรมัตถบารมี แม้ชีวิตเจ้าก็สามารถให้สัตว์อื่นได้ แม่นบ่ล่ะ ซั่นตั๊ว คือพุทธเจ้าเฮาโดดลงให้เสือกินมื้อนี้ หั้นแหล้ว เอาชีวิตเจ้าของแลกกับนางกวางทอง เข้าใจบ่ล่ะ กวางมันสิตาย ไอ้กวางตัวมันท้อง เอากินผู้ขา นี่เอิ้นว่าปรมัตถทาน ทานชีวิตได้ จักบ่ล่ะ แล้วเพิ่นไปศึกษามาเรื่องนี้ เพิ่นก็เฮ็ดตามนั้นเด้ เพิ่นจั่งได้เนาะ แล้วสุดท้ายจนฮอดทานลูกทานเมียได้พู้นแหล้ว เอาแม่ ตั้งแต่ตาค้อนรุ่นนี้แล้วก็บ่กล้าทานเด้นั่นเนาะ ตาค้อน ทำท่าอันกึ่งตึงมาซื่อเด้ อันเพิ่นชวนเมียเพิ่นมา มีแต่เล่นโทรศัพท์หลายเนี่ย มึงเป็นจั่งใดมึงบาดนี่ ว่าเด้ ฮอดสี่แยกอันหม่องรถติดไฟแดง ฟ้าวเอาโทรศัพท์มากดเบิ่ง นั่นเห็นบ่ มึงนั่งไห้บ่ ซั่น แต่ของได้เป็นทุกข์กว่าเขาอีก เรื่องซั่นแหล้ว เป็นห่วงกันเห็นบ่ ธรรมดาเด้ โอ้ มันธรรมดาเด้ เนาะ ทานไผก็สิเอาดอกว่า ตอนนี้ก็เลยมันเลยทานยาก อืดหืดอยู่ ไผก็เลย โอ้ย ซั่นแหล้ว จักไผสิไปเอาแบบนั้นก็เลย แลกคุเขาก็บ่เอาเด้ นาฏศิลป์ แลกคุ จะเอาอยู่บ่เจ้า เจ้าจะเอาคุแลกเอาอยู่บ่ บ่เอาเด้ ไผอยากเป็นพระพุทธเจ้าจั่งซี้ ก็ฝึก ก็ไปขอวิธีการกับผู้เพิ่นสำเร็จแล้ว เพิ่นก็บอก แต่เฮาต้องเฮ็ดเอา แม่นบ่ล่ะ ไผอยากเป็นพระอรหันต์แบบใดก็ไปศึกษาแนวทางของเพิ่น ก็เฮ็ดเอาตั๊ว ไผอยากเป็นปัจเจกก็เฮ็ดไป นี่เอิ้นว่าเลือกได้ เอกนาโถโลกนี่เป็นหนึ่ง สามารถเลือกได้ก็ตอนนี้ อยู่ในมีชีวิตตอนนี้ เริ่มต้นได้ตอนนี้ บ่อยากเกิดเด้ แน่ เพิ่นก็สั่งสอนอยู่เด้ หลักสูตรเพิ่นก็เลยเนาะ อยู่ที่เฮานั่น อยู่ที่เฮาเฮ็ดเอาเองเด้ มันบ่แม่นว่าไผสิไปดลบันดาลได้ บ่แม่นได้ที่คิดเอาเด้ มีแต่เฮ็ดเอา ต้องทำเอาเองทั้งนั้นเด้ มันจั่งสิเป็นไปได้ ทุกคนมีโอกาส มีสิทธิ์เสมอกันเบิดเลย บ่มีผู้หญิง บ่มีผู้ชาย บ่เกี่ยวกับศาสนาพร้อม ว่าตั้งแต่เป็นคนขึ้นมาแล้ว เป็นร่างมนุษย์ขึ้นมาแล้ว ก็มาหาฝึกหัดศึกษาเอาตั๊ว ตั้งแต่กี้ฝรั่งเขาเจ้าสิจักหยัง เมื่อเขามาพบมาพ้อแล้ว เขาก็มาอยากให้อาจารย์หลวงพ่อแนะนำให้ หลวงพ่อก็แนะให้ เฮ็ดไปแล้วเขาก็ได้ผลของเขาเองไหม แม่นบ่ล่ะ ถ้าสิเว้าเรื่องศาสนา เขาเป็นศาสนาคริสต์ แม่นบ่ซั่น เนี่ย นั่นเป็นชื่อมัน เป็นชื่อบอกอัตลักษณะบุคคลและประเทศ จั่งซี้นะ จั่งซี้แล้ว บัดฝึกหัดปฏิบัติแล้ว เข้าไปสู่ธรรมเสมอกัน จิตใจตั้งมั่นเสมอกัน เห็นความคิดได้เสมอกัน เข้าสู่ความว่างได้เสมอกัน ฌาน 1 2 3 4 ได้เสมอกัน นั่นแหล้ว สิช้าหรือเร็วก็ขึ้นอยู่กับสติปัญญาของเจ้า สติเร็ว ปัญญาคือเห็นตามความจริง แล้วปล่อยออกนั่นตั๊ว บ่เข้าไปยึดมั่นถือมั่นนั่นเด้ล่ะ สมัยแต่โบราณเขาเจ้าเก่งเด้ เขาเจ้ามีความสงบอยู่แล้วในตนเอง แต่ว่าเขาเจ้าไปแค่ไปยึดความสงบซื่อๆ หนึ่งเด้ อาฬารดาบสหรืออุทกดาบสหมู่นี้ เขาเจ้าได้ฌานสี่ ผู้หนึ่งก็ได้อรูปฌานสี่ ทั้งท่าน เขาเจ้าบ่ตาย พระพุทธเจ้าไปแสดงธรรมว่าบ่ควรเข้าไปยึดมั่นถือมั่น เขาเจ้าก็บรรลุปั๊วโลดเด้นั่นน่ะ เหมือนกันกับอัน ไผล่ะ พระหยัง วักกะลิบ่หรือ ที่ย่างนำก้นพระพุทธเจ้าไป ให้พระพุทธเจ้าแสดงธรรม พาหิยะเนาะ พระพุทธเจ้าก็บิณฑบาตไป ไปฮอดระหว่างเคิ่งบ้าง อยากให้พระศาสดาแสดงธรรมให้ผู้ข้าฟังแหน่ เพิ่นก็นิ่งเฉย มันบ่ทันถึงเวลา เกือบสิออกจากบ้านก็เว้าอีก จนว่าวิดบ้าน จนถือมีที่นั่งอันสมควรพุ้น สมควรแล้วเพิ่นก็ว่า สัพเพ ธัมมา นารัง อภินิเวสายะ บรรลุเลยแหม เนี่ย เขาเจ้าจ่ออยู่แล้วนี่ มีแต่มันมีความยึดมั่นถือมั่นในความเที่ยงแท้อยู่อันหนึ่ง แต่เขาเจ้าเพียงว่าติดความว่าง ติดความสงบหนึ่งเด้ แต่ว่าบ่ให้ยึดมั่นถือมั่นในความสงบ เท่านี้หนึ่งเขาเจ้าก็ได้แล้ว นะว่า นั่นแหละ จั่งว่าล่ะ เดี๋ยวทำบุญทำกรรม ทำบุญทำบาปมานำกัน แต่ว่าโดยทางบุญมากกว่า จึงไปเกิดในสมัยเพิ่น สมัยเพิ่นมีชีวิตอยู่ คนบรรลุธรรมอยู่ในอันวัดเชตวันเนี่ย โอ้ย ก็เป็นล้านมันเด้ มันบ่น้อยๆ เด้เนาะ นั่นแหละ สมัยพระพุทธเจ้ามีชีวิตอยู่ แต่ว่าแบ่งสัตว์เป็นสี่ส่วน มนุษย์นี่แหละ คนนี่แหละ ส่วนสำหรับคนที่เกิดกับพระพุทธเจ้านั่น นิพพานเป็นส่วนมาก จั่งซั้นแหละ สามส่วนจั่งค่อยๆ ว่าไป นั่นแหละ มันเป็นเรื่องอจินไตยอีกแล้วล่ะ อันนี้ก็เลยสิเว้าไปก็ดีเนาะ คนบ่ได้ศึกษาส่ำใดส่ำหนึ่ง มันอยากมาตัดสินว่าจั่งซั้นจั่งซี้ มันว่าเอาโลดเด้ คำว่าศึกษานี่ ขอให้แตกฉานในพระไตรปิฎก อันที่เทศน์ออกไปนี่ มันนั่งเข้าใจดอก แม่นบ่ล่ะ ส่วนมากมันคิดเอาเอง ว่าเอาเอง แล้วก็ตัดสินเอาเองว่าเฮาเว้าผิดเว้าถูกหั้นนะ ซั่นแล้ว อันนี้มันบ่แม่นแค่นั้นเด้ สุย ส่ำพระไตรปิฎกเขาอ่านจบมาตั้งแต่เป็นเณรพุ้น 4-5 ปี ตะกี้มันหายากอยู่เด้ ของพวกมกุฏหรือของจุฬามัน มันหายากอยู่เด้ มีแต่ของ ส.ธรรมภักดีเด้ อ่าน 10 รอบ นั่นแหล้ว แต่สิเว้าไล่ปฏิจจสมุปบาท เฮาไล่ได้ตั้งเป็นเด็กน้อยพุ้นเด้ อวิชชาปัจจยาสังขารา สังขาราปัจจยาวิญญาณัง แล้วก็มาแตกแยกย่อยเอาเองอีกเด้ บัดนี้ เขาเจ้าบ่ได้อธิบายละเอียดเด้ เขาเจ้าอธิบายหน้าเดียวเนาะ แต่อวิชชาแปลว่าบ่รู้ บ่รู้หยัง เป็นปัจจัยให้มันเกิดสังขาร ความคิด คิดดีก็ติดดีนั่นแหละ ถ้าติดดีแล้วมันก็ต้องมีคิดเลวพาแทรกซ้อนกันไป เลยเอิ้นว่าอปุญญาภิสังขาร เมื่อในทั้งคิดสองอย่างนี่แหละ มันมีความถือทั้งสองอันนั่นแหละ มันก็เลยเป็นเนยชาภิสังขาร ความเข้าใจผิดคิดว่าจั่งซี้ เขาเจ้าให้นัยยะเดียวเด้ คือจั่งเขาเจ้าแปลอยู่ซุมื้อน่ะ คืออาจารย์คึกฤทธิ์ท่านแปลเนี่ย เพราะมีอวิชชาเป็นปัจจัยจึงมีสังขารทั้งหลาย แน่ เพราะมีสังขารทั้งหลายจึงมีวิญญาณเป็นปัจจัย เพราะมีวิญญาณเป็นปัจจัยจึงมีนามรูป เพราะมีนามรูปจึงมีอายตนะ เพราะมีอายตนะจึงมีผัสสะ เพราะมีผัสสะจึงมีเวทนา เพราะมีเวทนาจึงมีตัณหา เห็นปะ เพราะมีตัณหาจึงมีอุปาทาน เพราะมีอุปาทาน บ่แม่น เพราะมีตัณหาจึง อุปาทานนั่นแหละ เวทนา ตัณหา อุปาทาน เพราะมีอุปาทานจึงมีภพ เพราะมีภพจึงมีชาติ ชรามรณะ โสกปริเทวทุกข์ต่างๆ ย่อมบังเกิด เป็นเหตุเป็นปัจจัยอาศัยหนุนเนื่องซึ่งกันและกัน ทำให้เกิดขึ้น สัตว์ทั้งหลายจึงเวียนว่ายตายเกิดด้วยเหตุประการฉะนี้ แน่ บ่ล่ะ เขาเจ้าเว้าหน้าเดียวเด้ แต่ของเฮามันไปแตกแขนงเอาเองเด้บัดนี้ เวลาเฮาทำสมาธิเกิดขึ้นแล้ว ปล่อย เวลามันออกจากความสงบจั่งซี้ก็ สัตว์ทั้งหลายบ่รู้ กูนี่บ่ฮู้จักทีปจักแดนหยังแท้ๆ อันใดว่าเฮ็ดดีแล้วก็คิด แล้วก็ไปติดดี ก็ไปอวดอ้างดี ไปยกตนข่มผู้อื่นว่าเจ้าของดี นั่นแหละคือคำว่าปุญญาภิสังขาร ความคิดปรุงแต่งไปต่างๆ นานาสารพัด อันเกิดจากความคิดปรุงแต่งไปแล้ว การเว้าก็เลยเว้าดีไปทางดี การกระทำก็ไปในทางดี แต่ว่าเขาไปยึดติดที่ดี กายวาจาใจเป็นปุญญาสังขาร อปุญญาภิสังขาร คือความคิดบ่ดี เพราะว่ามันติดดีนี่แหละ บางครั้งบางคราก็ต้องไปว่าไปตำหนิผู้อื่นว่าเจ้าของบ่ดีคือเจ้าของเอง ว่าคนอื่นบ่ดีคือเจ้าของ ก็เอาความดีที่เจ้าของเฮ็ดไปอวดไปอ้างที่ไหนได้ กูเข้าใจผิดคิดว่ากูเป็นคนดี ตั้งแต่บ่แม่นเลย จึงเรียกว่าเนยชาภิสังขาร บางครั้งก็คิดว่านี่เป็นที่สุดแห่งทุกข์ เข้าไปสู่รูปฌานหรืออรูปฌานอย่างใดอย่างหนึ่งเกิดขึ้น อ๋อ อากาสานัญจายตนะเป็นที่สุดแห่งทุกข์ โอ้ อันนี้ความเข้าใจผิดคิดว่า มันก็เลยมีความรู้สึกรองรับเป็นวิญญาณ วิญญาณแปลว่ารับรู้แห่งความรู้สึก เมื่อความพอใจมั่งบ่พอใจมั่งนี่ต่างหาก เห็นบ่ล่ะ สังขารเป็นปัจจัยมาเกิดวิญญาณ วิญญาณมาจากไส วิญญาณมาจากตา จากหู จากจมูก จากลิ้น จากกาย จากใจ รวมมาแล้วเลยเป็นวิญญาณใจ วิญญาณใจเนี่ยรองรับความพอใจและไม่พอใจเท่านั้นเอง ว่าไป เป็นปัจจัยให้มาเกิดนามรูป นามะมาจากไส นามะมาจากเวทนา สัญญา สังขาร แล้วก็เป็นวิญญาณ นั่นแหละ เวทนากายอย่างหนึ่ง เวทนาใจก็อย่างหนึ่ง โอ้ เวทนากายเนี่ยรวมเข้าสู่เป็นเวทนาใจ เห็นบ่ล่ะ สัญญา สังขาร รวมแล้วก็เกิดกลายเป็นความรู้สึกนั่นเอง ว่าไปนั่นแหละ เมื่อมีความคิดว่าลักษณะนี้แล้ว จึงมีการจุติ หมายถึงเข้าสู่ครรภ์ของมารดา เมื่อออกจากครรภ์แห่งมารดาแล้วจึงมีอายตนะเด้ เห็นบ่ล่ะ นั่นแหละ จึงเกิดนามรูป เมื่อมีรูปแล้ว ก็เลยเกิดอายตนะ หมายถึงตา หมายถึงหู จมูก ลิ้น กาย ใจ ตามันก็มีหน้าที่จำภาพ จำรูป แม่นบ่ หูก็มีหน้าที่จำเสียง จมูกก็มีหน้าที่จำกลิ่น นั่น ลิ้นก็จำรสชาติ กายก็จำสัมผัส อ่อนนุ่มร้อนหนาว เจ็บปวดแสบ มันก็ว่าไป มันก็ลงสู่วิญญาณใจอันเก่าอีกเนาะ นี่เป็นว่า อายตนะจึงเป็นปัจจัยให้มันเกิดผัสสะ เห็นบ่นี่ ผัสสะก็คือความรู้สึก พอใจมั่งไม่พอใจมั่ง ก็คือลงที่เวทนาสาม เห็นบ่นี่ ผัสสะคือเวทนา เวทนาสาม มีสุขเวทนา นั่นคือความพอใจ ทุกขเวทนา นั่นคือความไม่พอใจ อุเบกขาเวทนานี่ยังอยู่ระหว่างกึ่งๆ กลางๆ จักสิเอาอันใดกันแน่ แต่ว่าก็ยังเป็นเวทนาอยู่ ยึกๆ ยักๆ ก็จะว่านี่ นั่นแล้ว เป็นเวทนา มันก็เป็นปัจจัยมันเกิดตัณหาเด้บัดนี้ แต่ว่าส่วนมากคนสิเอาเฉพาะสุขเวทนา หรือความพอใจตัวเดียว ทุกข์บ่เอา แม่นบ่เอาก็ต้องได้มาเด้บัดนี้ นั่น ตัณหาก็เกิดกลายเป็นตัณหาสาม เป็นกามตัณหา ภวตัณหา และวิภวตัณหา กามตัณหา มีความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง ในรส ก็ว่าไป ว่าซั่น นั่นแหละจึงเป็นเหตุเป็นปัจจัยให้เกิดไปในภพต่างๆ หรือเป็นกามภพ รูปภพ อรูปภพ ก็ว่าไป จั่งซั่นแหละ วิภวตัณหาคือความไม่พอใจ จักบ่ล่ะ ความไม่พอใจในสิ่งที่มีอยู่ ก็ว่า นั่นแหละ เมื่อตัณหาเด้ จึงเป็นปัจจัยมาเกิดอุปาทาน อุปาทานคือความยึดมั่นถือมั่น ยึดมั่นถือมั่น เฮ็ดให้เป็นก่อเกิดอารมณ์ในความรู้สึก เกิดกลายเป็นโตเป็นตนของเจ้าของเองขึ้นมา ใช่บ่ล่ะ คืออย่างว่าทิฏฐุปาทานนี่ เอาความคิดเห็นตัวเองเป็นใหญ่ เวลาแสดงอย่างต่างๆ ว่า ความคิดเห็นเป็นใหญ่ จะเป็นใหญ่ได้ขึ้นมาจากการได้ยินได้ฟังได้รู้ได้เห็น และได้เคยเป็นมา เรียกว่าสีลัพพตุปาทาน สีลัพพตุปาทานก็เกิดมาจากกามุปาทาน คือความพอใจของเจ้าของเอง ใช่บ่ล่ะ เมื่อกามุปาทานกับเกิดกลายเป็นอัตตวาทุปาทาน เกิดความรู้สึก เห็นบ่ อัตตะเกิดเป็นตัวตนขึ้นมาได้บัดนี้ แล้วเป็นโต เป็นความรู้สึกที่เด่นชัดขึ้นมาว่า ต้องแบบนี้จั่งถูก แบบนั้นผิด เห็นบ่นี่ เพราะว่ากูได้ยินจั่งซี้ กูได้ฟังมาแบบนี้ กูได้เคยเห็นมา กูเคยเห็นมาแบบนี้ นี่ สีลัพพตุปาทาน เห็นบ่ล่ะ ซั่นตั๊ว กามุปาทาน ที่จริงน่ะ บ่ฮู้ว่าเจ้าของกำลังพอใจตัวนั้น ว่าล่ะ ในรูป ในรส ในกลิ่น ในเสียง เห็นบ่ล่ะ รูปต้องเป็นแบบนี้ รูปร่างแบบนี้ ลักษณะแบบนี้ รสแบบนี้ กลิ่นแบบนี้ เสียงแบบนี้ จึงจะถูก เห็นบ่ล่ะ นั่นแหละ ตั้งแต่ตัวตนความรู้สึกในกายเจ้าของบ่รู้ วือวืออยู่นั่น พอใจบ่พอใจน่ะ แสดงทิฏฐิทางปาก แม่นบ่ล่ะ นั่นแหละ อุปาทานจึงเป็นปัจจัยบังเกิดภพเด้บัดนี้ นั่น บัดนี้ ภพมีสามภพนั่นน่ะ กามภพ รูปภพ อรูปภพ แม่นบ่ กามภพมีหยังก็สวรรค์หกชั้นลงมา หาโลกมนุษย์ตลอดทั้งอบายภพ เป็นกามภพแบบนี้ ส่วนรูปภพเป็นจั่งใด กับผู้ทรงฌานเจริญฌานหรือเข้าฌาน ติดและยินดีอยู่ในฌาน บ่ยอมออกแสดง บ่ยอมออกพิจารณาธรรมตามความเป็นจริง ก็เลยไปเกิดเป็นในพรหม อรูปภพก็เหมือนกัน ยินดีความพอใจในที่บ่มีรูปนั่นแหละ บ่ต้องอธิบายไปก็ได้ดอก อย่าคิดเด้ว่าบ่ได้ ได้เบิดเด้ ภาษาส่ำนี้เนาะ อธิบายไปหยัง พอกำการไปก็เลยเนาะ แต่ขนาดหมู่ภิกษุสงฆ์แท้ๆ มันก็ยังพอแฮงอยู่ จั่งตั๊ว เอาความละเอียด เอาความรู้สึกถอดใส่กัน มันได้เบิดนั่นแหละ นั่นแหละ กามภพ รูปภพ อรูปภพ เพราะว่าอารมณ์ของเฮา ความรู้สึกเฮา เมื่อมีการคิดนึกปรุงแต่งจากสิ่งที่ได้ยินได้ฟังมาตามความพอใจแห่งตนเอง ก็เกิดความรู้สึกที่ว่าตัวเองนั่น ว่าพอใจนั่นแหละ แต่ว่าไม่รู้สึกตัวเอง อย่างเช่นว่า เฮาไปคิดถึงสิ่งใดสิ่งหนึ่ง เอาคิดถึงบุคคลใดบุคคลหนึ่งนั่นแหละ เอาบุคคลที่เกลียด ปรุงแต่งได้แบบมโนภาพนึกไป กูน่าสิเฮ็ดจั่งซั้นเนาะ กูน่าสิเฮ็ดจั่งซี้เนาะ พอดีใจขาดที่ตอนนั้นปุ๊บ เข้าใจบ่นี่ อาศัยเหตุจากคิดถึงบุคคลที่เกลียด เห็นบ่ เป็นเหตุเป็นปัจจัยให้เกิดอารมณ์ความรู้สึกที่ไม่พอใจ ในขณะใจขาดตายสุดท้ายปุ๊บ เข้าไปสู่นิรยคติภพเลย นั่นแล้ว ก็อยู่ในกามภพคือเก่า เข้าใจบ่ล่ะ เข้าไปสู่นรกเลย เพราะอารมณ์โกรธ อารมณ์เกลียด อารมณ์ไม่พอใจ อารมณ์แค้น อารมณ์ปฏิฆะ นี่ คำว่าอารมณ์คือตัวตนเฮาเด้ นั่นแหละ มันจึงไปเกิดในสู่ที่ต่ำ ถ้าอารมณ์พอใจ ยินดีพอใจ แต่ว่าเป็นการยินดีพอใจแบบโลกๆ โลกต่ำคือกัน เข้าใจบ่นี่ นี่แหละเพิ่นจึงบอกว่า สัตว์ทั้งหลายส่วนมากตายแล้วไปสู่อบายภูมิอะ เป็นส่วนมาก มันสิไปพอใจในทางอารมณ์โลก คิดถึง สุว่าคิดถึงบุคคลที่รักเด้อ คิดถึงหลาน โอ้ย รูปร่างหน้าตามัน ตาโตๆ เว้าจ๊อกแจ๊กจ๊อกแจ๊ก หยอกมัน กอด รัดมัดเหวี่ยงกับมัน เอามือมันมาไย่ มาเอาแขนมันมากัด เอาคางไปถูนำแก้ม นำหน้า นำท้อง เป่าท้องมันโปดโปด หัวอิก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  เห็นบ่นี่ พอดีอึกอัก ตายซ้ำ จิตมีที่ตั้ง ตั้งอยู่ตรงใด หมายถึงคิดถึงบุคคลผู้นั้น มโนก็ปรุงแต่งไป วิญญาณก็เกิดความพอใจกับเขา อยากว่าล่ะ แล้วก็ไปอยู่นำเขาล่ะ ทีแรก แต่ว่าบัดนี้ไปจับไปบายไปแตะต้องเขาบ่ได้ บางทีก็เข้าไปในไข่มดแดงมั่ง บางทีก็เข้าไปในไข่ขี้เจี้ยม เข้าไปในไข่ไก่มั่ง พอดีกับอันเหตุในการจุติเข้าในท้องหมาได้ก็เข้าเลย ในท้องงัวก็เข้าไปเลยเด้ เนี่ย เข้าไปตามกำเนิดสี่มันนั่นแหละ นั่นแล้ว นี่แหละวิธีแห่งการเกิดของหมู่สัตว์ที่พวกเฮาบ่เข้าใจ พวกเฮาเวลาก่อนสิตายมันสิคิดไป อย่าลืมเด้อว่าหลายคนบ่ได้ฮู้ว่าเจ้าของสิตาย เห็นบ่ล่ะ แล้วตายแล้วจักสิไปเป็นหยังเด้ อันนี้คือพอใจในหลาน เข้าใจบ่นี่ พอใจในลูก บัดนี้พอใจในสมบัติ สถานที่ตัวเองมีอยู่ โอ้ย อ่ะ ชาตินี้กูคุ้มแหละ กูภูมิใจหลาย บ้านกูก็สร้างเอง นากูก็สองท่งสามท่ง เงินกูก็เป็นล้าน เห็นบ่ เกิดความก็ยิ้มยิ้มย่องไป แม่นหลับหลายตายก็ซ่างบัดนี้ เจ้าสิไปตามสิ่งที่เจ้าคิดไว้ซะก่อน บัดนี้เป็นไห้ก็มีเด้ สิบอกให้ เป็นไห้ เป็นขี้เจี้ยม เป็นนั่น มันสิลงไปทางนั้นเด้ เดรัจฉานนี่เป็นส่วนมาก บอกเป็นกลางไว้ เป็นเดรัจฉานนี่ส่วนมากเด้พวกนี้ พอใจ นี่คือความพอใจในสมบัติพัสถานที่เจ้าของมีอยู่ ขนาดภูมิใจพอใจในลูกกูได้รับราชการ เป็นพลเอก ก็ลองเบิ่งแหม มึงสิไปไสมึงนี่ จักว่าล่ะ แล้ว นี่โดยส่วนมากมันสิไปทางต่ำเบิด ทางสูงนี่ไปหายากอยู่ สุคติ ถ้าเฮายินดี เฮาพอใจ นี่ก็ยังความพอใจก็เกิดอีกอยู่ แต่ว่าได้เกิดไปในทางที่ว่า ก็ทุกข์แม่งเสมอกันเบิดละ อิหยังก็เลยเนาะ พอใจ สุว่ามื้อนี้เตรียมผ้าไตรไว้ สิเอามาถวายวัดใดวัดหนึ่ง พระใดองค์หนึ่ง ก็แล้วแต่ เสือกตายซ้ำก็ไปสวรรค์ หรือพอใจในการระลึกนึกถึง เอ้า ศรัทธาหลวงปู่มั่น หลวงปู่บัว เบิ่งรูปเพิ่นแล้วก็ยิ้มแย้มแจ่มใส พอใจ เสือกตายซ้ำก็ไปสวรรค์ นั่นแล้ว นี่แหละก็ไปเกิดคือเก่าไหม เนาะ สั่นแล้ว อารมณ์มันผ่อนคลายลงมา แต่ว่าก็มีความยึดติดอยู่ จักว่า แต่สิเว้าปลอบใจแน่ว่า ก็ยังดีที่ไปเกิดสวรรค์เนาะ เกิดสุดแท้ก็ทุกข์แม่งเบิดนั่นแหละ แต่ว่าถ้ามันมาเทียบกันบ่ได้กับมนุษย์ มันเทียบกันบ่ได้กับพวกเป็นเปรต เป็นเดรัจฉาน หรือเกิดในโลกมนุษย์ เกิดเป็นสัตว์ต่างๆ เนาะ มันก็สบายอยู่นั่นแหละ แต่เว้าเรื่องสบายนั่นแหละ เดี๋ยวจั่งบอกว่าเฮาบ่ฮู้จักหยังเด้ เฮาจั่งไปเวียนว่ายตายเกิด เพราะความคิด แม่นบ่ซั่น ถ้าสิเว้าเรื่องปฏิจจสมุปบาท อันเดียวนี่คือก้อนทุกข์เดียวกันเบิด รู้จักบ่ อันที่แยกๆๆๆ นี่คือความละเอียดให้ฟังซื่อๆ เด้ ว่าสิเว้า คือว่าพอเฮาบ่ฮู้เนาะ เฮาจึงคิดดีมั่ง คิดเลวมั่ง ก็กระทำดีมั่ง กระทำเลวมั่ง เว้ารวบๆ ซื่อๆ เด้นี่ เนี่ยที่ว่าอวิชชาปัจจยาสังขารา สังขาราปัจจยาวิญญาณัง วิญญาณปัจจยานามารูปัง นามารูปปัจจยาสลายตนัง สลายตนะปัจจยาผัสสะ ผัสสะปัจจยาเวทนา เวทนาปัจจยาตัณหานี่ ตัณหาปัจจยาอุปาทานัง อุปาทานะปัจจยาภโว ภวปัจจยาชาติ ชาติปัจจยาชรามรณัง โสกปริเทวทุกขโทมนัสสุปายาสาติ เนี่ย ปึ๊บเดียวอยู่ในความในใจดวงเดียวนี่ จิตอันเดียวนี่ จักบ่นี่ แยกย่อย เพราะว่ามันเร็วความคิดของคน คือว่าเฮาเห็นปั๊บ โอ้ย ห่านี่คืองามแท้ มักแล้วเนาะ เห็นปุ๊บ โอ้ย บักห่านี่กวนตีนแท้ นั่น ซังแล้ว มันซังตั๊ว มันเร็วขนาดนั้น ตั้งแต่มันก้อนเดียวกันนี่แหละ จั่งซั้นแหละ แค่อธิบายให้ฟัง ก็เลยว่า ถ้าพวกเฮาทำสมาธิมีความสงบแล้ว เฮาจึงจะค่อยๆ เข้าใจบ่นี่ ค่อยๆ ค่อยๆ คิดพิจารณาในตัวเอง ในสิ่งที่ตัวเองไปข้องไปคาไปทุกข์กับไผนะ แล้วก็เลยว่าผู้ใดเข้าใจปฏิจจสมุปบาทได้ ผู้นั้นก็เห็นความคิดเจ้าของเองนั่นแหละ ค่อยๆ เป็นไปนะ แล้วเป็นภพ ภพเกิด ภพเกิด ชาติเกิด คำว่าชาติ ชาติเนี่ยแปลว่าเกิดขึ้นแล้วเด้ นี่แหละ อารมณ์ความรู้สึกของเฮานี่ เวลาเฮาคิดถึงบุคคลผู้ใดผู้หนึ่ง เฮาสิมีอารมณ์พอใจบ้าง บ่พอใจบ้างเนาะ เนี่ย ภพเกิดแล้ว อารมณ์นี่เด้ภพ จักบ่นี่ เข้าใจ เคยสูนบ่เดี๋ยวนี้ นั่นแหละภพมันเกิด สูนวืด วืด วืด วืดขึ้นนี่ เอาตัวหยาบๆ มาคิดมาบอกนี่ ถ้าตายตอนนั้นปุ๊บจะตกนรกเลย นั่น เพราะว่าหยัง เจ้าคิดถึงคนที่เป็นตาซัง เจ้าก็เลยคิดปรุงแต่งไปสารพัด นี่ อารมณ์มันเลยเกิด นั่นแหละ อารมณ์นั่นแหละภพ จักบ่นี่ นั่นแหล้ว พวกกามภพ รูปภพ อรูปภพ เพิ่นยังแบ่งเอานั่น คือความละเอียดของมันไปต่างหาก เข้าใจบ่ล่ะ แยกเข้าไปอีกแม่ง 31 ภพพุ้นบัดนี้ เนาะ ก็สิเว้าไปหยัง กูจะเอาตัดอยู่ในหูดังหม่องเดียวโลดก็ได้ บ่คิดอิหยังเลย แค่อยู่ในหูดังนี่ บ่ต้องไปหาฮู้จักมันปานนั้นก็ได้ดอก นั่นแหละ ใจขาดปุ๊บ ไปตามภพนั่น ชาติเกิดขึ้นแล้ว แต่ชาติเกิดขึ้นแล้วนี่ก็รอชราและมรณะ คือเฮาเป็นอยู่เดี๋ยวนี้ ชาติเกิดขึ้นแล้วก็ชรา มรณะ ตาย ได้เวียนอยู่จังซี่ล่ะ หมุนอยู่ เอิ้นว่าวัฏฏะ วัฏฏะก็เลย วัฏฏะหมายว่าหมุนวน หมุนวนอยู่พอส่ำนี้บ่ คือบ่แหกออกไปโลด บัดนี้ถ้าเฮาได้ยินได้ฟังธรรมมาแล้ว เฮาก็เอาไปพิจารณาตัวบัดนี้ ก็เป็นอวิชชายะ ตเววะ อเสสะ วิราคะ นิโรโธ สังขาระ นิโรธา เมื่อได้ยินได้ธรรมตามความเป็นจริงดีแล้ว เมื่อคิดพิจารณาไตร่ตรองดีแล้ว ก็ฝึกตนเอง เพราะว่าเราได้รู้แล้ว การเวียนว่ายตายเกิดของหมู่สัตว์ทั้งหลาย จะให้เกิดเป็นทุกข์ หาที่สุดที่ประมาณไม่ได้ เพราะเราไม่รู้ บัดนี้เรารู้แล้ว ได้วิชาแล้ว พุทธเจ้าให้ทำสมาธิ ให้ทรงฌานเจริญฌาน เกิดเป็นสมาธิ เมื่อเป็นสมาธิแล้ว จึงจะเห็นความคิดที่กำลังวิ่งไปตัวบัดนี้ กับสิ่งต่างๆ นานาที่เฮาสั่งสมเอาไว้ในสัญญาเฮาเอง แต่เฮาดับสัญญาได้ มันก็บ่มีปัญหาหยังเนาะ ยังสิได้แปลอีกเด้ รุ่นนี้ ซั่นแหละ บ่ปรุงแต่งในสิ่งที่ความเคยชินของเฮาน่ะ สัญญาก็เลย จักบ่ล่ะ รู้จักอุปนิสัยบ่ ก็สัญญาคือเก่านั่นแหละ อุปนิสัยก็เลย ความเคยชินนั่นแหละสัญญา คนเคยเอาแต่ใจมาก็ลองบ่ต้องเฮ็ดไปตามเอาแต่ใจเบิ่งดู ดับสัญญาตัวบัดนี้ แม่นบ่ล่ะ เว้าอีกแขนงหนึ่งเด้นี่ นั่นแหละ ถ้ามันฮู้ทันความคิดได้ มันบ่ปรุงบ่แต่ง บ่อยากได้อยากดีอยากมีอยากเป็นหยัง เห็นก็เห็นอยู่หั่นแหละ รู้ก็รู้อยู่หั่นแหละ รู้หยังก็รู้ว่ามันเป็นเหตุเป็นปัจจัยให้พาเวียนว่ายตายเกิดเนี่ย กูบอกกับมึงอีกแล้วตัว มันจะว่าล่ะ เราฝึกหัดตัวเอง ไผก็ดี ฝึกได้ด้วยกันทุกคน เขาเจ้าทางต่างประเทศ เขาเจ้าทางบ่ค่อยได้ยินได้ฟังแนวหมู่นี้ตัว เขาเจ้าก็คือฝึก 6 เดือนหนึ่ง สามารถรู้สภาวะแห่งความว่างเปล่า ทั้งๆ ที่รู้อยู่ได้ปานนั้นตัว แม่นบ่ล่ะ เว้าศัพท์บาลีก็ยังเข้าใจได้แหม จั่งซั้นเด้ พวกเฮานี่จักสิศัพท์บาหยังแล้ว บาเบีย เนาะ สมชาย จั่งซั้นเด้อ บาเบียหรือบาเบอร์ เพิ่นก็เอาไปตัดหัวคือหยังนี่ตัว รู้จักบาเบอร์บ่ สมชาย เบิ่ง ตัดหัวมึงหั่น เนาะ เอา สมาทาน